세탁기 용량의 기준은 나라에서 정한 거니까 너무 명확해요. 됐어요. 끝! 안녕하세요. 세탁 전문가 세탁설입니다. 유튜브를 하다 보니 생각보다 많은 분들이 잘못된 정보, 매장 판매원이 그랬어요. 설치 기사님이 그랬어요. 어떤 유튜버가 그랬어요. 어디서 누가 그랬다더라 하는 풍문을 실제로 사실이 아닌데 비판 없이 받아들이게 되고 그것이 정설이 되어버리는 경우를 생각보다 많이 보게 됩니다. 하지만 따지고 보면 그들도 그들이 말한 분야에서 완벽한 정보를 제대로 알지 못했을 가능성을 우리는 항상 의심을 해봐야 됩니다. 물론 거기에 저도 예외는 아니죠. 오늘 내용은 저도 이번 기회에 제대로 된 정보를 이제서야 알게 되었고 과거에 저의 컨텐츠에서 잘못된 정보를 드렸기 때문에 사과를 먼저 드립니다. 그만큼 오늘 내용이 얼마나 잘못된 내용으로 정설이 되었는가 미루어 짐작해 볼 수 있는데요. 바로 세탁기의 용량, 마른 빨래 기준인가 젖은 빨래 기준인가. 벌써부터 댓글 반응들이 막 올라오고 있습니다. 자, 결론부터 말씀드리면 세탁기의 용량은 마른 빨래 기준이 맞습니다. 너도 그렇고 나도 그렇고 우리 모두 다 그렇게 알고 있었는데 아니었다고? 네네, 알고 있습니다. 제가 확실히 설명드릴 테니까요. 영상 끝까지 봐주세요. 제가 과거에 세탁기에 사용하는 세제 사용량 3, 7, 10kg에 해당하는 빨래 양에 맞는 세제를 넣어라. 즉 세제 사용 지수를 설명드린 바가 있는데 여기에서의 기준은 마른 빨래라고 말씀드렸죠. 그 이후 세탁기의 용량은 젖은 빨래 기준인데 세제도 젖은 빨래 기준 아닐까요? 라고 하시더라고요. 맞습니다. 정말 많은 분들이 이 세탁기의 용량 10kg, 17kg, 24kg 하는 그 킬로수가 세탁기 모터가 견딜 수 있는 물 포함 젖은 빨래 무게라고 많이들 생각을 하고 계셨죠. 그리고 저도 마찬가지였어요. 과거 세탁기 용량에 대한 컨텐츠에서 제가 그렇게 말씀드린 바가 있었으니까요. 하지만 최근에서야 이것이 사실이 아닌 것으로 정확하게 알게 되었습니다. 저도 이 내용이 너무 궁금해서 이것을 어디에서 기준을 마련하고 있느냐 알아봤더니 이것이 KS 표준 인증과 관련된 내용이고 그것을 담당하는 기관이 국가기술표준원 전기전자정보표준과라는 걸 알게 되었어요. 그리고 담당자로부터 직접 답을 얻을 수가 있었습니다. 세탁설이라는 유튜버거든요. 네네네. 근데 다른 게 아니고 소비자들께서 이게 네. 젖은 거다, 마른 거다, 뭐 이렇게 오해를 하시는 분들도 많이 계시고 좀 예, 예. 올바른 정보를 좀 드리고 싶거든요. 지금 네. 저희 그 세탁기 관련해서 전기 네. 세탁기 관련 게 KS 표준이 있는데요. 네네. KS 표준이 건조한 세탁물의 무게를 말한다라고 되어 있어요. 이에 대한 내용을 확실하게 확인할 수 있는 곳이 있었는데요. 궁금하시면 같이 찾아보시면 좋겠어요. 네이버 창에 이 나라 표준 인증이라고 치면 국가 표준 인증 통합 정보 시스템이 나옵니다. 여기에 통합 검색에 KSC 9608을 입력하시면 전기 세탁기에 대한 국가 표준이 나옵니다. 여기에 있는 표준 원문을 보시게 되면 3장 용어와 정의에 대한 내용이 나와 있어요. 이 중에 11절 보시게 되면 세탁 용량, 제조사가 지정한 세탁 프로그램 행정에서 각 수위에 따라 1회에 세탁할 수 있는 건조한 세탁물의 무게 킬로그램을 말하며 이 경우 세탁물은 부속서 A에 규정한 표준 세탁물로 한다. 확실히 정의되어 있습니다. 됐어요. 끝! 이건 뭐 나라에서 정한 거니까 오해나 논란의 여지가 없어요. 그렇다면 그런 거죠. 너무 명확해요. 심지어 부속서에 보면 어떤 소재, 어떤 크기의 빨래를 어떤 순서로 집어넣어서 무게를 잰다. 진짜 이 정도까지 할 정도로 상세하게 딱 그 기준이 명기가 되어 있습니다. 반드시 이에 따라서 테스트를 해야 되고 그래야 몇 킬로 제품이다 라고 공식적으로 표기를 할 수 있는 거예요. 그럼에도 불구하고 에이 나는 못 믿겠다. 이러시면 이건 이제 뭐 제가 뭐 설득할 수 있는 설득의 영역이 아닌 것 같고요. 사실이 아닌 거를 말하는 건 너무 쉬워요. 하지만 그것이 틀린 것을 증명하는 것은 재미가 없고 긴 이야기를 해야 되죠. 요즘 유튜브판을 보면 밑도 끝도 없는 정체불명의 자극적인 콘텐츠를 던지고 조회수가 잘 나오니까 계속 만들어대고 또 그걸 베끼는 콘텐츠가 재생산되고 그러다 그 정보가 정설이 되는 사례가 너무 많아요. 결국 잘못된 정보로 피해를 보는 건 우리 시청자들이죠. 저도 유튜브 크리에이터로서 그런 콘텐츠가 잘 되는 걸 보면 물론 유혹을 느낄 때가 있어요. 만들기가 쉽거든요. 영상 짧게 만들어도 되고 굳이 증명하지 않아도 되니까 저도 그걸 모르는 게 아니에요. 하지만 전문가로서의 양심으로 의도적인 잘못된 정보를 드리지 않기 위해서 또 잘못 알고 있는 것이 있다면 바로잡기 위해 이렇게 정말 많이 노력하고 있다는 거 알아주셨으면 좋겠어요. 자, 결론입니다. 세탁기 용량의 기준은 마른 빨래 기준이다. 여기에 대한 논란은 이제 없다. 적어도 우리 방송을 보시는 깔끔이 분들은 어디 가서 자신 있게 말씀하셔도 될 것 같습니다. 많은 분들이 정확한 정보 아시게끔 공유도 많이 해주세요. 출발!